여러분, 재채기 한 번이 목숨을 위협할 수도 있다는 사실 믿으시겠습니까? 오늘은 미국에서 벌어진 믿기 힘든 의료사고 이야기를 전해드립니다. 이 이야기는 2024년 말 터키 매체 DAI라이 사버가 보도한 실제 사건입니다. 미국의 한 73세 남성, 그는 얼마 전 복부 수술을 받고 회복 중이었습니다. 수술 부위는 꿰맨 지 얼마 되지 않았지만 그는 비교적 건강을 되찾았다고 느끼며 지인들과 함께 식당을 찾았습니다. 그런데 평범한 식사가 그날 그의 인생에서 가장 충격적인 순간으로 변하고 말았습니다. 한 손에 포크를 들고 있던 그는 갑자기 코가 간질거렸습니다. 그리고 그 순간 수술 부위 흉터가 터지며 장 일부가 피부 밖으로 밀려나온 겁니다. 주변 사람들은 경악했고 그는 극심한 통증의 자리에서 비틀거리며 쓰러졌습니다. 식당 직원과 손님들이 즉시 911에 신고했고 구급대원들이 도착했습니다. 의사들은 복부장기 돌출이라는 응급 상황을 진단하고 곧바로 병원으로 이송했습니다. 다행히 장기는 손상되지 않았고 다시 제자리에 넣어 봉합수술이 진행됐습니다. 현재 그는 안정을 되찾고 의사의 지시 아래 재활을 이어가고 있습니다. 전문의들은 이 사건을 상처 벌어짐 또는 의학용어로 상처 열개라고 설명합니다. 수술 후에는 흉터 조직이 아직 약해 강한 압력이 가해지면 이런 일이 발생할 수 있다고 경고합니다. 특히 기침, 재채기, 웃음 같은 순간적인 복부 압력 상승이 위험하다고 합니다. 재채기 한 번으로 장이 밖으로 나왔다는 믿기 힘든 사건. 하지만 이 이야기는 단순한 해프닝이 아닙니다. 수술 후 회복기에는 작은 행동 하나에도 주의가 필요하다는 경고이기도 하죠. 여러분, 건강은 언제나 조심해서 지키시길 바랍니다.